다음 소개할 팀은 독한향수라는 밴드입니다. 수원에서 활동하고 있는 4인조 밴드고요. 팀 이름의 의미는 좋은 향기로 오래 기억되고 싶다고 해서 독한향수라는 팀명으로 활동하고 있습니다. 크고 작은 상처가 있는 모든 분들을 위로하고 싶은 마음으로 골랐다고 하는데요. 지금부터 여러분 힐링의 시간을 가져보겠습니다. 2015 자라섬 전국밴드경예대회 참가번호 13번 독한향수입니다. 안녕하세요. 독한향수입니다. 만나서 반갑습니다. 이렇게 자라섬 전국밴드경예대회 다시 한번 불러주셔서 정말 감사드리고요. 저도 아까 관객석이 있었지만 좀 춥죠? 많이 추우시죠? 저희 음악이 따뜻한 위로와 감동이 됐으면 좋겠습니다. 걱정말아요 그대라는 곡인데요. 상처가 있는 분들에게는 좋은 위로가 될 수 있는 곡이 아닐까 싶습니다. 네, 그럼 시작하겠습니다. 감사합니다. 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 그대여 아무 걱정하지 말아요 우리 함께 노래합시다 그대 아픈 기억들 모두 그대여 그대 가슴 깊이 묻어버리고 지나간 것은 지나간 대로 그런 의미가 있죠 떠난 이에게 노래하세요 후회 없이 사랑해 널 안 말아요 그대는 너무 힘든 일이 많았죠 새로운 마음 잊어버렸죠 그대 힘든 이야기들 모두 그대여 그대의 탓으로 heart rate 그대의 탓으로 덜어버리고 지나간 것은 지나간대로 그런 의미가 있죠 우리 다 함께 노래합시다 후회 없이 꿈을 꾸단 말아 지나간 것은 지나간 대로 그런 의미가 있죠 우리 다 함께 노래합시다 후회 없이 꿈을 꾸단 말아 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 자 다시 지나간 것은 지나간 대로 그런 의미가 있죠 우리 다 함께 노래합시다 우리 다 함께 노래합시다 후회 없이 꿈을 꾸었단 말이에요 우리 다 함께 우리 다 함께 노래합시다 제라오 꿈을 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 꾸겠다 말아 아 아 아 아 심각한 것은 지게 나간 대로 그런 의미가 있죠 우리 다 함께 노래합시다 후회 없이 꿈을 꾸었단 말이에요 자 다시 지나간 것은 지나간 대로 그런 의미가 있죠 우리 다 함께 노래합시다 후회합시다 후회 없이 꿈을 꾸었단 말이에요 네 독한 향수에 대한 심사평은 한상원 심사위원님께서 해주시겠습니다 네 독한 향수답게 아주 독한 향기를 풍겨주셔서 감사드립니다 너무 좋았고요 예선 때도 되게 제가 감명 깊게 봤는데 오늘도 그 감명이 이어지는 듯 했습니다 잘하셨습니다 수고하셨습니다 고맙습니다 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 감사합니다.